兩位兄弟，大家平安。這點咱欲開始今早起的禮拜，請咱會記得關手機。來啊，咱來唱歌學樂上主，咱來稱讚拯救咱的保護者，咱著用感謝來到伊的面前，著對伊唱歡喜的歌，因為上主是偉大的上帝，是贏過一切神明的大君王。這時，咱來吟聖詩第六首，請起立。咱這時用使徒信經來做咱信仰的告白。我信上帝。請坐。咱這時欲來看啟應文二十九篇，啟應文第29篇，這時咱同齊來啟應。行為無通指責，這款人真有福氣。聽趁上主的教示。這款人真少年人著按怎予生活純潔？上主啊，我欲專心揣求你。我將你的話囥佇心內。求你開我的目睭。我的心悲傷到欲碎去。求你予我無行虛假的道路。求你予我無意愛虛假。佇患難中，我得著安慰。我受管教對我有利益。我若無是意愛你的律法，我實在真意愛你的律法。你的話是我跤前的燈，你的話一个解說就發出光。你的公義煞到永遠。咱這時同心來祈禱。主愛天父，聖經的頂面有講：人飢餓非因無餅，人乾渴非因無水，乃是因為不聽神的話。又說：你口中的訓言對我是有益的，勝於千萬的金銀。天父上帝，求你幫助阮，時常刻磨你的話，時常將你的話刻牢佇阮的心中，照你的話來行，照你的話來活。只有聽趁你的話，阮才有可能行佇光明的中間，活出疼上帝、疼人的生命。主啊，今仔日是基甸會主日，在座真濟兄弟應該攏有提過基甸會送的聖經。阮教會佇三星監獄的服侍，嘛是攏用基甸會印的聖經來送予受刑人。基甸會所送的聖經攏是免費的，所以阮應該通過代禱、關心、奉獻來支持這个事工，予閣較濟人來認捌主。這時懇求聖神運行佇阮的中間，挑旺我們愛你的心，並安靜阮的心來聽你的話。阮按呢懇求感謝，奉靠救主耶穌基督的聖尊名，阿門。這時，咱欲來看聖經《歌羅西書》1章23節。這時，我來讀：恁著堅持信仰，堅固徛在，予恁聽著福音的時，所得著的願望無動搖。這个福音已經傳予天下所有的被造物。我保羅就是這个福音的冊用。願上帝話刻牢佇咱的心中。這時，咱欲請教會詩班來學樂。咱請宜蘭長老教會曾英傑長老來證道。各位親愛兄弟，大家平安。啊，真感謝牧師佮長當中正中接佮咱兄弟姊妹好意，予我陳陽杰今日代表基金會來咱教會向大家來請安，也請希望兄弟姊妹會當對阮有關心。啊，我每一遍來到咱教會，我攏得著真濟。特別拄仔所吟彼條詩歌，有時咱經過美麗清靜河墘彼條歌，我足愛吟的。毋但我愛吟，我的老母嘛足愛吟的。阮老母住佇高雄，我逐遍若轉去的時，看伊的時欲離開，伊共攏共我講，尾仔欲離開，伊攏共我講兩句話。第一句話講聖神佮你相佮佇咧。第二句話，就是我靠主，心平安。我有時聽著了，我的目屎就愛淋落來，因為我出外佇遐咧拍拚的時，會拄著濟濟逼迫的代誌，拄著煩惱的代誌，佇遐哦，足艱苦的時，我聽我老母按呢佇對我的勉勵，講我靠主，心平安。啊，我就佇遐離開伊，嘿，真正是媠的信仰，會當傳傳咱到傳咱一代一代閣傳予咱。真感謝主，我今日來遮是若講欲若講起欲分享上帝的話，不如講我佇遮得著閣較濟。感謝主。當今日咱閣來看，閣看上帝的話，閣看一遍。嘛，其實咧，看上帝的話之前，咱閣來看，歌羅西佇佗落？歌羅西就是佇今日彼个土耳其遐，我彼个紅箍仔較畫起來，遐是就是彼个歌羅西教會。總是這个教會今日已經是無存在，毋過無要緊。吼，咱這擺閣欲轉去保羅彼當陣寫這張批時，佇佗落？伊是佇羅馬的時，予人關監關咧。伊有人去共報告講，歌羅西教會按怎樣按怎樣，伊就來講寫一張批予歌羅西教會。伊寫歌羅西教會這張批信，剛開始的時是呵咾歌羅西教會，歌羅西教會是予伊真正會當放心的一間真媠的教會。是按怎講？因為歌羅西教會佇耶穌基督有信，有信耶穌基督有信，對人對所有的聖徒對人有彼落疼。毋爾按呢，閣對彼个天頂會有彼款的向望。咱教會咱的信仰的三項上重要的代誌，就是信、向望、佮疼。這三項，歌羅西教會攏有，攏齊備。哦，予保羅真大的安慰。總是，今日咱看聖經內底，吼，今日講歌羅西書第一章二三節。剛才咱咧看的時，拄仔看看一遍了後，我閣無法度通去掠著保羅是欲講的意思。今日咱閣對一閣閣一遍，閣對這个聖經節，閣繼續來共思考。我建議咱欲看這個經節的時，咱對下面共讀倒轉去，按呢就會較清。下面讀倒去按怎讀？就是講我保羅已經設立做伊的冊用，做耶穌基督的冊用。冊用做啥物呢？冊用傳福音。這个福音毋但是傳到恁，也傳到天的萬邦萬國中間。啊，這个福音是恁所聽見的，也捌看見的，就是講福音傳到遮，恁已經有彼个感受啊。啊，特別較重要一件代誌就是講，毋爾敢若聽爾爾，都愛囥佇心肝內底，啊，閣地基都愛親像彼樹的樹根啊，共插落去，彼个樹根插落去地內底，共離好牢，無去予受為彼个搖動來離開彼个福音的向望。啊，按呢，向望你會當長長踮佇這个神，這是對伊勉勵。咱對這个勉勵中間，咱會感覺著講，這間教會已經有受著震動啊啦。所以保羅毋但會共伊講，你著愛堅固牢的。咱講樹頭若徛雨災，就毋驚樹尾去做風颱對無？啊，是按怎欲講這句話？你有平常時你會去注意樹頭的袂？袂啦。一定是有風颱，你才會想講哦，這叢樹樹頭有災無災？相款，今日這个這間教會嘛有拄著風颱，抑是講風颱欲來，抑是講風颱漸漸欲來的。保羅有，嘿，是咧，會使大家下咋？OK，好，謝謝。保羅有感受著講，這个風颱欲來，所以寫一張批叫𪜶愛徛予知。當咱看，咱欲看講，伊今日風颱，啥物款風颱欲來進前，我會記得我差不多四五十年前，彼當陣聽著一件代誌，有一个、彼个彼當陣拄剛開放，台灣開放觀光旅遊，啊有一團旅遊團是欲出國，出國的時，這个導遊吼共講，你今日愛注意哦，咱我行到佗位，恁愛綴我到佗位。啊，毋通去綴老狗去。你若綴老狗去，今日咱去彼个去歐洲𨑨迌，啊，你若老狗去，你就蹛遐袂當轉來吼，啊，你就足廢去啊。啊，恁知影我佇佗位，人遮濟濟時，你知影我佇佗位，幾若團你知影我佇佗位，恁著愛看這支旗仔。啊，咱這支旗仔是寫啥物款旅行社，啊是啥物色的？你愛看目睭愛看緊哦，看真斟酌哦。你若看無斟酌，你留踮外國，我實在袂當救你哦。好，逐家講好，知影好來。啊，就去帶哦，對台灣出發去香港，去意大利，去德國，去法國，去佗位，哇，踅一踅按呢，踅一踅轉來了後，有一個歐巴桑，歹勢，我毋是講歐巴桑，歐吉桑嘛是有可能啦吼。轉來了後，出面人講，啊，你煞去哇，行幾个國家，我行九个國家，啊，你看著啥物？有看著啥物無？伊講我看著一支旗仔。啊，講你啥看著一支旗仔？伊講，啊，導遊話講，你目睭愛緊緊看彼支旗仔，啊，無看著旗仔，你會當會去落狗去，會去佇外國袂當轉來，所以目睭緊緊看彼支旗仔爾爾。咱佇笑，啊，有影咧，看旗仔有重要無重要？有重要，但是伊袂記得，閣較重要的是啥物？伊愛看的是啥物？咱看今日是欲去看彼个巴黎鐵塔，吼，巴黎的鐵塔，講是伊看一支旗仔，看驚驚伊予落狗去，幾若團看伊予落狗去，哎呀，真拍算。相款，相款，歌羅西教會嘛有拄著遮个問題。咱看第二章的時有寫著遮个問題，咱共簡單來共看。彼當陣有一寡彼个過去猶太人的基督徒，𪜶來較教會時，𪜶就用猶太人過去遐个慣習慣、舊約寫的教示來去共歌羅西教會講，恁著愛按怎做，按怎做，照按呢來做。譬如講，恁著愛守逾越節，吼，恁著愛守五旬節，吼，啊，你著愛守啥物節，啥物節，啊，特別恁著愛閣守彼个安息日，啊，恁著愛閣拜彼個天使，啊，恁著袂使食有血的，吼，啊，海內底啥物款有藍的、無藍，有魚藍、無魚藍，彼個啥物袂當食。將過去彼個猶太人所教的彼套搬來去歌羅西教會，叫歌羅西教會的會友都愛照這按呢來做。保羅聽著按呢，心內真驚嚇，講袂使按呢，按呢是按怎？按呢將來恁目睭會看著什麼？看著這支旗仔爾爾，袂記去看著耶穌基督。耶穌基督是重要的至寶，你目睭愛緊緊看耶穌基督，毋能閣去看這个。兄弟姊妹，我會記我細漢的時，有一個會友來到阮兜，吼，帶一个查某囡仔，哇，足乖巧的，足𠢕講話，來探訪我的老母。尾仔𪜶離開了後，𪜶彼个細漢查某囡仔有時攏會來到阮兜，揣我的阿姊來𨑨迌。有一工，伊提著一支的彼个粉筆，啊，講共阮阿姊講，啊，你手伸出來，伸出來，伊講按怎伸出來？哦，這个粉筆吼，這白白吼，共你蓋吼，蓋咱一个指甲，啊，你指甲都白白吼，啊，暗時上帝彼个耶穌吼，都會共你睏，好好共你睏，啊，你就會睏了真好，好好大漢。有按呢有好意無？真好意，欲予伊佮耶穌暗時好好睏呢，好好睏較𠢕大漢呢。按呢對毋對？毋對去啦！按呢閣插物件入去啊啦！欲睏大佮佮耶穌基督祈禱，毋是講用按呢去蓋蓋，耶穌就感覺較好睏。啊，將來若是講按呢慣勢了後無改指甲的時，你毋著煞害了，今日耶穌會感覺睏會袂？都無去啊！按呢，咱這款的福音就有重擔啦，有摻雜啦。哦，就變做一支旗仔按呢啦。所以彼當陣，遐个彼个猶太人，就是將遮个過去的經驗插插落去中間。譬如講，恁來想安息日，啊，你今日啥咧？今日七日第一工做這个，啊，你恁咧咧安息日佮我都無仝款啊咧？按呢敢對？按呢敢將遵守上帝教示？我去德國讀冊的時，有一工有一個姊妹講邀來阮彼个教會，啊邀請我講講我拜六愛去佮伊。陪伊讀聖經。我陪伊讀聖經了後，伊講我是安息日教會，阮攏是禮拜六佇聚會，這款較合著聖經，恁按呢無通妥當。我陣仔用羅馬書共講，講有人語斷這日較贏彼日，有人講語斷日日攏仝款，當時逐人內底，逐人的心內攏愛認定定好，意思講你行這日，你感覺這日較好敬拜上帝，你嘛感覺這日較好，你去敬拜上帝，你毋通去佇遐互相攻擊，因為這毋是重要，重要的是啥？目睭緊緊去定牢佇耶穌基督的救恩才對。相款，今日佇彼個網路，彼個臉書有人咧寫講，哦，今日這馬聖誕節，一寡教會攏佇慶祝聖誕節。耶穌基督並無教人著愛去彼個過聖誕節。耶穌敢若講，你著愛紀念我的死，閣較活。所以聖誕節紀念是按怎？是一款無合著耶穌基督的教示。毋定按呢，這個聖誕節的起源起頭，就是彼個羅馬的皇帝，伊用彼個彼當陣的彼一寡彼個百姓，攏佇遐拜彼個太陽神。羅馬皇帝感覺袂使的，就用這日做耶穌基督的彼個出世的生日來紀念，來拜耶穌。所以恁攏今日咧佇遐咧過聖誕節，攏是咧拜太陽神。恁的教會的牧師毋對啦，共恁帶去歪路啦。哦，我看著按呢講，我袂使哩。我講今日咱教會咧慶祝聖誕節，你毋通去看聖誕節，今日是咧做佇佇佇紀念，今日毋通去看彼個聖誕節本身，你愛看今日聖誕節佇做啥物？聖誕節佇遐咧慶祝耶穌的彼個誕生，你愛去想著東方的博士，偌遠偌久來佇遐欲揣耶穌。揣較對，心才會願拜，會當拜著耶穌，才會心才會願。遐個毋是基督徒，遐個外邦的人，攏知影通揣超揣耶穌出世來去拜伊。啊，咱予耶穌基督聖彼個恩典充滿的人，咱敢通講無欲去拜耶穌？今日無毋對，今日是彼個太陽神的過去太陽神的彼個生日，總是這是真好的見證。咱過去的就咧拜太陽神，今日會當用這工轉化來拜耶穌基督，紀念耶穌，慶祝耶穌基督的生日。親像講，咱今日本來是佇彼個民間的信仰，總是咱用一日會當來轉化來引傳兄弟姊妹，閣較會當去敬拜上帝，敬拜耶，去敬拜耶穌，這是真好真媠的代誌。所以我就佇遐佮伊佇遐來講按呢，伊尾仔可能無接受，總是這個聖經教示咱講，毋通去佮人辯論遮的，𪜶著愛徛予知，徛著予知，徛予知，毋通予人講一就感覺哦，咱失去信心嘛，咱講咱做的毋對，徛予知。嘿，啊，毋通無需要去語斷別人、批評別人，咱家己愛徛予知。甚至彼個到到今日有的教會主張講毋通去食血。咱教會有咧食血無？我本身有咧食血對無？伊講你食血無合著聖經的教示，聖經講袂毋通食血。聖經講袂通食血，主要彼當陣的原因是按怎？主要是彼當陣講血代表生命。這個雞仔有的血代表有雞仔的生命，狗仔、豬仔有伊的生命。咱共食落去了後，彼個生命會佮人的咱的人的生命摻插做伙。彼當陣上帝意思是講，恁愛分別做聖，毋通佮插著這个精神的血，彼個生命摻插做伙。總是咱今日知影，彼當陣的人感覺講，彼個生命主要是佇這个血。無血，人都無生命。但是咱今日科學知影講，生命毋是佇這个血中間，血是真重要，但是毋是佇這个中間。所以咱食嘛無要緊，總是有的人感覺我袂使哩。彼當陣福音傳到外邦的時，外邦的人去教去去彼个教會的時，有一寡猶太人，伊逐工佇遐彼個過受過去的彼個影響，伊無咧食血。彼當陣教會牧彼個保羅共講，恁去遐的時，你毋通閣食血，因為按怎？因為猶太人𪜶的過去逐工攏佇遐咧念圣经，攏教示毋通食血。所以恁去遐遐是为著尊重，毋通佇遐閣閣閣閣食血，予𪜶看著𪜶的艱苦心。所以是為著疼心，為著彼个艱苦心的原因，所以講建議講遮當信主的外邦人毋通佇猶太人的面前去食血。今日咱相反，有人感覺我愛食血，有人今日感覺毋通食血，總是無要緊，咱毋通佇遐咧辯論。咱保羅教教示歌羅西教會講按怎？講恁愛徛好在。所以咱看著彼个宗教改革的精神，有五个獨獨，五个維度，五个獨獨，獨獨聖經，獨獨激動，獨獨恩典，獨獨信心，獨獨榮光上帝。所以咱佇世間佇遐咧風颱佇遐咧變來變去，咧吹來吹去，咧搖來搖去的時，咱會當閣倒轉來到這个宗教改革的精神，倒轉來咱拄仔所讀的彼个使徒信經，予咱的根基會當共掠予在。親愛兄弟姊妹，第一特別第一點，我今日來咱遮分享的時，我特別有彼个感受，因為我特別來咱教會時，我攏看著咱的教會有讀聖經，有主日學讀聖經，啊，這是一件真好的代誌，真好的傳統，真好的信仰，根基有徛徛佇遐徛好徛好在。佇我佇德國讀冊的時，阮彼个教會有小組，差不多拜五、拜六，哦，攏彼个小組，每一个小組攏佇遐咧讀聖經，尾仔到尾仔，毋知八个小組抑九个小組。彼當陣，阮若有人來台灣的時，兄弟姊妹攏拜託伊提彼个查經的冊，會當帶去，盡量帶去，盡量帶去，因為佇遐看聖經、研究聖經，查經需要遮的彼个參考冊。佇美國彼個，佇美國有彼个，主日學，有教會的主日學，伊人閣比比做禮拜的人較濟，因為無道有先來的時，攏先先去小組去去彼個主日學按呢。所以讀聖經真正是予教會會當信仰徛予在。今日咱紀念會，嘛就是欲介紹聖經，予較較濟人來認捌聖經。教會咱今日想著講啊，對咱今日對紀念會的認捌，講啊，紀念會都是佇分聖經的啦。總是我今日共咱兄弟姊妹分享，就是講紀念會毋爾佇遐咧分聖經，等下佮佮佮咱兄弟姊妹閣較好的介紹。第二點，咱來問著講啊，啊，咱紀念會一直分聖經，一直分聖經，分落去了後，啊，蓋濟聽講攏怎攏去等等下佮等去糞掃桶，啊，閣遮濟人提著聖經了後，啊，有效抑是無效啦？咱來看遮遮个，有一個姊妹。伊目前已經做牧師啊！伊講伊過去足愛聽看聖經的代代代誌，足愛聽聖經的話，總是無無拍算。伊有一遍得著彼个紀念會分予伊的聖經，伊佇遐來來開始來讀來讀來讀，讀到尾仔伊按怎？伊變成做牧師。當然，這其中有真濟代誌，咱今日時間講話無法度通共咱逐家講。啊，爾按呢，伊閣去讀神學院的時，閣去台北台北。去遐咧做地宣，下面咱有一个一个見證，就是講紀念會毋爾分聖經，紀念會愛有做見證，有一個見證。好來，咱欲按怎用？拜託，嘿，我閣試一下是無？嘿，有嘿。歹勢，今日可能有較延前一撮時間吼，歹勢。 In Cleveland, Ohio, and I held my mother's gun to my head. And I wanted to blow my brains all over her wall. You must stop to ask the question, why would a 10-year-old boy want to die? That's a time of dreaming to be Superman or a hero of some type. But my life was so dark and so full of despair that I wanted to die. My family is immigrants. My grandmother is from Germany, a little town called Bernkastel-Kues. She's tall and thin and pale, so we called her French fry. My grandfather is from Cuba, big, burly, dark man, and so we called him Hamburger. Hamburger met French fry and created a Happy Meal. And they had seven lovely McNuggets. But in Ohio, during that dispensation of time, it wasn't looked upon well for a black man to be married to a white woman. So they hid that from society in most cases. My grandfather had a flaw. He liked to drink overproof Cuban rum from the old country, and every now and again he would boldly take his wife out. And this one particular day, another man that was also inebriated saw my grandfather with this white woman, and he asked my grandmother the question, and he said, "Why would you be a nigger lover?" And my grandfather, who worked in the sugarcane fields, was full of rage and rum and took his right hand the size of my thigh and hit the man in the jaw and broke his neck. He was convicted and sent to the worst prison in Ohio, Mansfield Reformatory, where he was locked in his cell 23 hours a day. My grandmother, being a German and having tremendous work ethic and pride, began to work cleaning people's houses because when they discovered she was married to this black convict, it hit the newspaper and she lost her job. But she had tremendous value and she worked cleaning people's homes, but then she would have fainting spells and blackout spells. They discovered she had cancer behind her right eye that was metastasizing to her brain. And the doctors told her, "Eleanor, we must take out your eye and a third of your face, and you will never be able to function normally in society again." My friends, we ask, what do you do when the American dream becomes a nightmare? My grandmother was disabled. She could no longer work, and my family lost everything. Lost the home that they had purchased, and the car, and their clothing and furniture, and began to live from place to place when the rent became due. Out of these seven children, my mother was the oldest. At this time, she was 14 years of age. She had three brothers. They belonged to a gang called the Devil's Disciples, where they would use heroin, and they were addicted to drugs as young teenagers. And there was a pimp in the community named Larry who would prey upon young, beautiful women. And my mother, who's mulatto, who was half German and half Cuban, just a beautiful radiance of charm and beauty, was asked by Larry. He asked her, "What is school doing for you?" She's 14 years old. He said, "Your mother's dying, your father's in prison, your three brothers are on heroin. What is school doing for you?" He said, "You are sitting on a gold mine." She said, "Where?" He said, "You're sitting on it. It's called being turned out." And at age 14, my beautiful mother became a call girl, selling her young body to grown men for money. And during that time, as she was selling herself to strangers, she got pregnant. We call it having a trick baby. You're turning a trick, as they say in the business, and now you're pregnant. And the pimp said, "There's no way we can make a living here with you being pregnant." So they tried to get rid of the baby. They gave her alcohol to drink. They threw her downstairs. They put a hanger up her body and poked the baby with holes to try to kill it. The baby was not killed, but he was born premature, with no pancreas, ear, nose, and throat not connected properly, lungs underdeveloped, a learning disability, a bladder too small. Basically, a trick baby that nobody wanted. And that trick baby was me. I was born to a prostitute when she was 16. I could not read very well. I had no pancreas, had a learning disability, and was a severe stutterer. To make matters worse, my mother had a madam who ran her prostitution house who hated men, and she would babysit me when my mom went out to do her business, and she would take a broomstick and put it into a boy's body where it should not go. She would rape me with vicious vitriol. And when you are raped and abused as a young child, there are four rules. Don't talk, don't trust, don't feel, and pretend nothing is happening. So by age 10, I'd had enough. I've been raped repeatedly, shot at. My mother is being beaten by Johns. My uncles are shooting up heroin before me. My grandmother is dying, and my grandfather is in prison, and my father's nowhere around. I heard God was love. I said he missed our house. We were a family of atheists. There was no Bible. There was no prayer. There was no church. There was nothing but despair and death and disease and hate. And there I was trying to blow my brains out, but my mom's gun had a safety and I couldn't use it. And the next day I go to school, wetting the bed. I can't control my bladder. It's too small. And I can't talk. So what do? They put me in a boiler room where I would finger paint all day. And there was a teacher. Her name was Mrs. Spears, Christian woman, who had a Gideon Bible. And she would volunteer to work with the least of these. She saw her school as a mission field, and she came to see me, and she brought me a Bible that I had never seen before in my entire life and dared not read, and read me Jeremiah 29:11. And God says, I know the plans I have for you, to prosper you and not to harm you, and offer you a hope and a future. She became my speech pathologist and made me read the Bible every day, not knowing that she could get fired, that I didn't know. She risked her job. She risked her security to share the word of God that someone gave her Gideon Bible, and she gave it to me. And I read it, and I read it, and had the audacity to believe when it says that I can do all things through Christ who strengthens me. If God be for me, who can be against me? Things that seem impossible with men are possible with God. How can a young man keep his way clean? By taking heed according to thy word. Thy word have I hid in my heart that I may not sin against thee. She led me to Christ. I went home and I began to preach the word as a young boy to my parents and family and friends, and began to have meetings on the porch with the same Gideon Bible, and began to share the word with my mother, and became a pastor. And Mrs. Spears was there when I baptized my mother and baptized my grandmother, and one by one the prostitutes became businessmen and businesswomen and evangelists and missionaries. Now we have halfway houses. And now the same boy who could not speak and wet the bed and was abused and raped because of one Gideon Bible and one faithful teacher now oversees 25 churches around the world, have served 3 U.S. presidents, wrote 5 best-selling books. And I will tell you, yes, I was born a trick baby, but the trick was on the devil, because somebody gave me the word of God. And so now we teach people who are like us. My family is involved in missionary work, and we help other young families that were like ours to understand everything you've gone through in life is a down payment on your destiny. God will turn your pain into power, your wounds into wisdom, your scars into stars, your stumbling blocks into stepping stones, and your failure into fortune if you simply understand that it's not just a good book, it's not just pedantic nomenclature and academic jargon. It is the living word of God. And when you put it inside of a child and inside of a prostitute, inside of a drug addict, something begins to happen. Jeremiah said, it's like fire shut up in my bones. And now the boy that can't talk can't shut up about Jesus Christ and the power of the word of God. Thank you from the bottom of my heart. Thank you for sharing the word of God. Thank you for caring enough to understand the power that this word can produce. You don't just change one life, you change generation after generation after generation. At 10, I had the gun in my hand. At 10, my son was on Air Force One with President Bush taking the word of God to Africa. Gideons, God bless you. 真好，真媠的見證吼！基甸會毋爾咧分聖經，第二項基甸會猶閣佇遐做做見證，吼！嘿，咱 OK。啊，民國用5分鐘的時間，共咱介紹咱基甸會吼，一寡代誌欲共咱來分享吼。啊，基甸會有七个屬靈的，彼个過來，咱歹勢閣等一時啊。嘿，對，正嘿。有基甸會有七大彼个屬靈的目標吼，誠做讀聖經的人，誠做祈禱的人，誠做有信心的人，誠做分別做聖的人，誠做做見證的人，誠做有主愛的人，閣來誠做會當奉獻的人。這是基甸會，毋爾講咧咧分聖經做見證吼，猶閣愛做這个代誌。基甸會就是聖經內底士師記的中間所寫的，有3萬人欲去共彼个米甸這相戰，啊，耶和華揀選300人就會當將遮的拍敗，吼，將對敵拍敗。所以仝款基甸會是對咱教會所揀選出來的，親像遮的三百人不止啦，今日基甸會會員不止，總是是對教會遮揀選出來的，欲為著教會來出去外口征戰的。基甸會佮教會都是親像火吼，佮水，火比水閣較濁，吼。啊，基甸會就是像教會的一个手骨，教會袂當伸出去的，咱基甸會共伸出去，去為著咱去外口來征戰。啊，征戰煞了後，毋是按呢準拄好，就將人閣帶轉來，予咱教會吼。所以咱基甸會就是咱佮教會愛聯合起來去事奉。咱基甸會的人愛做見證，愛去送聖經，愛去帶人信主，共帶入來教會。啊，這張相片我真意愛，就是主要1970年代的時，佇花蓮的所在，有人佇遐分聖經。我會記得我細漢時，我佇平湖馬墘的所在，嘿，閣比這閣較早的時，都有基甸會佇遐咧分聖經。啊，這是佇軍隊內底佇遐咧分聖經。啊，這咱中間毋知看會看看會出幾个人無？這咱教會所揀選出來的基甸會勇士佇遐參加，佇遐咧分聖經呢。吼，這佇宜蘭大學的時，佇遐咧分聖經。啊，分煞了後，彼工逐家攏驚講啊，毋知有通提去學校無？無呢，蓋濟攏予逐家攏提轉去，轉去厝讀呢。吼，啊特別吼，我佇網路看著這則消息，我看講欸足趣味的，有人佇彼个網路佇遐咧賣啥物？賣聖經一本50箍，啊，彼本就是啥基甸會的聖經。啊，我用這張相片予咱逐家看，就是講有人無將這个提去學校呢，閣提來遮佇賣呢。哦，這真趣味吼！啊，這嘛真感謝主。啊，就是閣特別特別閣一點，第二點就是講，咱若每送一本聖經，咱就將這本聖經的錢去捐予外口外國的基甸會。咱台灣已經成做差不多十幾个國家中間，會去關懷北京別个國家的彼个基甸會的會員之一。哦，這感謝上帝，這上帝對咱台灣的基甸會有真好的恩典。啊，今日哦，佇欲結束之前，我向望咱兄弟姊妹啊，毋爾講啊，咱基甸會佇遐分聖經，啊，兄弟姊妹答應我好無吼？共我約束好無？咱愛替基甸會來祈禱。咱愛替基甸會來奉獻，今日無方便的，咱後禮拜無要緊吼。咱愛佮基甸會同工，同工就是講咱教會兄弟姊妹愛有同工，加入基甸會，閣為著基甸會，為著上帝國做較好的代誌。吼，啊，這是佇彼个聖誕節佇遐分，舊年聖誕節佇遐佇分聖經的相片吼，佇咱宜蘭教會嘛不止遮真活動。好，咱。向望兄弟姊妹，今日啊，真今日真歡喜，兄弟姊妹有來咱來，來接待我咱來咱的中間來啊，來報告。那咱今日欲帶進前，咱三甲來祈禱。親愛的父上帝，阮真感謝你的疼痛，予阮宜蘭南陽教會成做一間你所揀選的教會，親像歌羅西教會佇信、向望佮仁愛，攏佇遐交傳。阮也懇求你，予教會佮基甸會會當成做一體，互相關心、互相代禱，也互相佇遐支持。予阮今日佇宜蘭教會、宜蘭所正教會佮基甸會會當共同心，為著宜蘭這个所在，也為著世界所有的所在，佇遐傳福音的事工，攏有份，得著你的接納，佮得著你的祝福。按呢祈禱感恩，奉耶穌基督的聖尊名，阿門。咱這時來吟回應的詩，聖詩186首，請起立。請坐。咱這時來感恩奉獻，捐會執事跟素錦執事。請坐。咱這時欲來讀本週金句，好，咱同齊來讀。恁著動搖，閣一擺，咱閣來讀，預備起，咱著。無動搖。好，咱這時欲來迎新報告。今仔日是基甸會主日，咱真感謝啊，孫英傑長老來咱的教會請安報告佮證道，請咱啊會當為這個事工來關心代禱佮奉獻。孫長老已經來咱教會幾仔擺的講道，每一擺的講道攏予人真感動，得到真大的勉勵。咱用拍噗仔來感謝伊。第二，本主日是感恩節的主日哈，那我們這個教會在啊交台都遐哈，上每一戶呢一份月曆，請咱兄弟簽名自取哈。第三啊，我們這個教會已經選出啊5位長老跟10位執事哈。那長老是莊芳美、曾正功、曾碧光、張淑芬、馮玲慧；執事是尤佩宇、方美珍、吳承安、李恩清、李恩新、陳文蘭、曾建明、曾子祥、簡秀梅、魏莊訓。第四，28日禮拜後欲開中集會，請咱備辦新來參加。第五，12月4日上午9點舉行長執培訓，請咱備辦新參加。第六，各團契這個預備下一季的聚會內容，請咱來真緊來交予這個幹事。第七，各團契開始預備年度的施工、年底環境的整理施工報告，請佇12月20日以前交予辦公室。第八，野外禮拜已經取消，所以咱有報名兄弟的錢，咱會使共幹事呢退款哈。第六。第九，聖誕節紅片糕有2種口味，吼，那咱若欲愛，會使共辦公室來登記。過來，啊，全部這個聖誕節系列的活動很多很多，吼，所以咱無欲一一報告，吼，我建議咱兄弟吼，會使共咱這張週報吼，囥佇咱的玻璃墊底下，吼，玻璃墊底下，按呢咱就真清楚知影講，佗一工有啥物活動，佗一工有啥物活動，吼，按呢咪牧師會補充報告，吼。過來，咱欲看具體的消息。啊，24日，啊，禮拜三晚上8點到8點40，啊，基督徒的聯禱會有線上陪談跟進的訓練，吼。咱若有欲想欲參加，咱會使報名來參加。愛有報名啊，拿到那個認證名牌，啊，你才會使來參與這個服事。啊。第二，28日下午的2點到5點，佇宜蘭教會啊，有王榮義牧師吼，欲啊舉行這個信徒造就會。吼啊，王榮義牧師目前蓋這個講題吼都很啊，會讓我們得到很大的幫助啊，所以咱歡迎兄弟自由來參加。以上報告，咱欲請牧師來補充。兄弟平安啊，咱等一下啊，欲來請鄭潤幫我們拍一個10秒鐘左右以內的畫面吼。啊，這是欲成做咱佇彼個這個基督徒聯禱會，這擺佇咧這個聖誕節的所有的這個系列活動內面的一個。啊，祝福啊，咱宜蘭縣的一個影片，吼啊，所以較等下，咱欲翕的時陣吼，啊會有一個這個布條仔會囥佇頭前遮，吼啊，咱會欲講吼，愛在聖誕，愛在宜蘭，吼，南洋教會祝福你，按呢，吼啊，咱等下，所以較等下若咧翕的時陣，咱攏盡量攏坐坐倚來中遮，啊，予咱會通按呢畫面吼。啊，將咱按呢將咱的這个畫面按呢來祝福佇咧咱宜蘭縣遮的所有的縣民。也佇頭拄仔有講著，就是這个聖誕節這个系列的活動內面，啊，有幾項，攏有特別調出用彼个較深、比較深黑色的遮个字吼，欲來請咱的兄弟啊來鬥參與啊，若較深黑色的，像包括這个咱這禮拜四吼的這个聖誕節，佇咧咱的縣政府的這个啊，彼个徵召15位詩班吼，啊，佮著拜六的這个啊，仝款佇咧咱的市民之聲廣場的這个點燈的活動，吼，遮攏有這个啊所需要參與的這个啊人數等等遮的，以及啊欲向啥物人來報名，吼，請咱來啊關心注意啊，以及遮的攏總是有咱家己教會啊有參與的部分吼，較深、較深色、黑色的部分，攏是咱有參與的部分，請咱共同來關心、來同齊來參與。啊，彼个啊，仝款閣一擺提醒，就是咱中間若有人欲洗禮，會記得咱佇咧12月19啊，的這个聖誕節的感恩禮拜內面有聖禮典啊，請咱有意欲來洗禮進進教的遮个兄弟，來向碧光長老來預約這个洗禮前的必修課啊，來上課啊。所以這个時陣，咱就欲請逐家人先來刷叮當咱的跤步，咱欲來翕這張彼个影、彼个啊祝福宜蘭縣的這个影片吼。啊，所以請咱坐雙邊邊仔的兄弟，咱攏盡量坐過來咱的這个啊中頭前排這個部分。咱這時同心來祝福講道。主愛天父，阮知影你是一直佇做新的代誌，唱新的歌，講新的故事的上帝。阮的教會已經真久無唱新歌，講新的故事。頂禮拜，阮已經選出新的長執，這是一个新的團隊，新酒就應該裝在新皮袋裡。阮懇求你來成做這个團隊的元帥，予阮教會會當成做社區的一拍光燈，對社區有影響力，成做社區的祝福。予阮的教會會當一直有新的故事會當講，新的歌會當唱，帶領閣較濟人來認捌你。天父上帝，新冠肺炎帶予阮真濟驚嚇佮不安，求上帝幫助阮，佇佇這个疫情的中間，教會佮阮每一個人，攏應該成做一个陪伴者佮安慰者，真正活出上帝的疼，佮悲傷的人同齊悲傷。主啊，阮教會年紀大的兄弟非常的濟，因為年紀大，病痛當然嘛濟。求你醫治的大氣力臨到這个有病痛的兄弟，予𪜶會曉倚靠主，佇病痛的中間，猶原會當活出平安、喜樂、有盼望的生命。教會兄弟，各人有各人的重擔，求你用大權能的聖手扶持照顧，牽𪜶的手行過人生的每一個艱難困苦。主啊，做一个基督徒，阮袂使只是停留在讀經禱告，我們要參與服事。屬靈生命、愛的生命，都是在服事中被操練出來的。求你感動閣較濟兄弟，願意出來服侍你。願按呢懇求感謝，奉主的名，阿們。這時，咱欲來吟上詠395首，請起立。天父上帝，我滿心感謝你，予阮今仔日對主你所領受的，主阮會曉得歡喜來按呢定睛佇主你的救恩，予阮毋是只有簡單持守人所定的這个規條，予阮會曉得持守阮單純的信仰，照著主你的話，將人帶到佇主你的面前。也求主幫助阮，就算阮無法度來參與佇咧這个贈送聖經按呢活動，阮卻是會通藉著奉獻，甚至是加入基甸會，來予閣較濟人有機會來接觸著主你的話語。但願平安的上帝家己予恁一盡成聖，閣願恁的神佮魂以及身軀，佇咱的主耶穌基督過來時，攏得著保全無通嫌。照恁的是信實，伊也欲成伊。但願主耶穌基督恩典，天父上帝的疼痛，聖神的相通，佮恁眾人三个弟弟，對這時直到世間的落尾。阿們。請坐，默禱閉會。